Hi, HI, 파출란 몬스터. 죄송합니다. 요새 유행이라고 하더라고요. 오랜만에 역사를 쓰는 제품 하나 나왔습니다. 콕스의 CX87 리뷰 시작합니다. 구독, 좋아요 눌렀죠? 아니, 핵인싸들은 선구독 하더라고. 대한민국 기계식 키보드 시장 역사상 최초로 특주 브랜드 스위치가 탑재된 키보드가 출시했습니다. 특주 스위치, 이게 뭐냐면 특주축이라고도 말하거든요. 특수 주문 스위치의 줄임말인데, 스위치 제조회사에다 OEM으로 자체 개발 스위치를 주문 넣고 생산되어 나온 스위치가 바로 특주 스위치라고 합니다. 예를 들어 특주 스위치 중에서는 유명한 에버글라이드의 스위치도 JWK에서 만들었고요. 듀록의 스위치도 JWK에서 만들었다고 합니다. 하지만 JWK는 제조사이고 에버글라이드나 듀록은 주문을 의뢰한 브랜드인 거죠. 말 그대로 JWK는 제조 설비를 갖고 다양한 브랜드의 스위치를 입맛에 맞게 제작해주는 브랜드다 라고 말씀드릴 수 있습니다. 그런 JWK의 스위치가 적용된 새로운 키보드가 출시를 했죠. 바로 콕스의 CX87입니다. 콕스가 아주 요새 물이 아주 올랐어요. 그럼 어떤 키보드일지 한번 보시죠. 박스웨어는 키보드의 색상과 비슷하게 디자인되어 있습니다. 시안 색상과 마젠타 핑크 투톤의 키캡 색상과 같이 박스 디자인도 바탕색이 시안이면 브랜드 색상은 마젠타 핑크 색상으로 서로 눈에 잘 띄게 상반된 색상으로 디자인한 것이 보여집니다. 후면의 박스 디자인 역시 중앙별의 동일한 디자인으로 되어 있습니다. 근데 뭔가 검정색 바탕에 검정색 키보드가 인쇄되어 있어서 바디의 색상이 잘 보이진 않네요. 이렇게 박스 색상이 다른 것에 대한 부분은 의미가 다르게 있는데요. 바로 키캡의 각인 차이입니다. 이번에 출시한 CX87은 사용자의 취향에 따라 한글 각인 버전과 한글이 없는 영문 각인 버전, 이렇게 두 가지로 출시되었거든요. 그래서 한글 각인은 박스 바탕색이 이렇게 시안색이고, 영문 버전은 마젠타 핑크의 바탕색을 갖고 있는 박스 패키지를 갖고 있습니다. 그럼 한번 열어볼게요. 박스의 포장은 가격 대비 굉장히 준수합니다. 99,000원이라는 기준에는 보통으로 생각해주시면 될 것 같고요. 스펀지 재질의 포장재 속으로 키보드 루프가 덮여져 있네요. 제품의 구성품으로는 키보드 본품, 키보드 덮개, C타입 분리형 케이블, 키캡 리무버, 청소 브러쉬, 그리고 설명서로 되어 있습니다. 이번에 정말 마음에 드는 부분은 바로 케이블인데요. 케이블이 일반 패브릭 케이블의 뻣뻣한 소재가 아니라 낙하산 줄이라고도 불리는 소재에 굉장히 유연한 파라코드 케이블이 적용되었습니다. 그래서 이렇게 만져보면 속이 빈 듯한 느낌의 유연한 움직임이 상당히 마음에 드네요. 키보드 지원으로는 배열은 10키리스 87키 배열이고요. 가로 368mm, 세로 130mm, 높이 36mm, 무게 880g으로 평균적인 사이즈와 무게를 갖고 있습니다. 외관은 상당히 특이한데요. 대부분의 기성품들은 하판을 상판이 덮어버리는 형태의 설계가 대부분인데, 이 키보드는 하판 안에 상판이 쏙 들어가는 구조로 보여집니다. 기능적으로는 어떠한 이점이 있는지는 자세히 모르겠지만 디자인적으로 변경된 요소라고 생각하시면 될 것 같습니다. 그리고 블랙 바디에 블랙 키캡이지만 시안과 마젠타 핑크의 이중 사출 각인 색상이 굉장히 눈에 잘 띄어서 시인성이 상당히 좋습니다. 그리고 3개의 인디케이터는 아주 작은 점으로 표기되어 있고, 그 옆에 어떤 표기인지 글자로 직관적으로 각인되어 있네요. 키보드의 상판과 하판 모두 플라스틱이고 보강판은 금속 재질로 되어 있습니다. 그리고 이 제품의 가장 큰 장점 중 하나는 보강판과 기판 사이 공간에 고밀도의 폼이 들어가 있는 흡음 설계가 되었다는 점입니다. 키보드 기판과 금속의 보강판 사이에 약 3mm 정도 비어 있는 공간이 있는데, 이 부분을 흡음재로 채워넣어서 통울림을 억제한 설계 방식을 채택했다고 하네요. 과연 얼마나 통울림이 있을지는 일단은 이따 볼 거고요. 후면을 보시면 깔끔하게 가장자리는 사선으로 떨어지는 디자인을 갖고 있고, 1단계의 높이 조절부, 미끄럼 방지 범폰 모두 잘 붙어 있습니다. 키캡은 PBT 수제의 이색 사출 키캡이고, 높이는 체리 프로파일입니다. 이중으로 되어 있어서 두께가 상당히 두꺼운데요. F키와 J키는 더 움푹 들어가는 딥디시 설계가 되어 있어서 키보드를 손에 올렸을 때 검지로 위치를 잘 잡을 수 있을 듯 합니다. 키캡의 재질은 CX157의 퀄리티라고 생각하시면 될 것 같습니다.
스위치는 특주축을 생산하는 JWK사에 스위치가 적용되었고요. 걸림없는 리니어인 H1과 넌클릭에 걸림이 강한 스위치인 T1 이렇게 두 가지로 출시했습니다. H1의 키압은 약 60g이고 T1의 키압은 약 70g이라고 합니다. 제가 처음에 각 스위치 정보를 찾아왔는데 H1은 기성품 같은 경우에는 78g인 것 같고 T1 같은 경우에는 67g이라고 해서 표기가 서로 바뀐 건가? 해서 콕스 측에 문의해봤거든요. 그랬더니 H1 같은 경우에는 스프링을 바꿔서 출시했다고 합니다. 다시 설계한 것 같네요. 상대적으로 80g에 가까운 키압은 부담스러운 부분이 있으니 약간 바꿔서 출시했는 게 일반 유저분들에겐 더 좋은 듯 합니다. 스위치 외관은 특이하진 않고요. 리니어 타입인 H1은 그냥 흑축처럼 보이고요. T1은 청축처럼 보입니다. 외관은 이래도 각각 특성이 완전 다른 스위치니까 오해는 마시고요. H1의 경우에는 스위치 하부 하우징이 폴리아미드라고 하는 PC 재질과는 조금 다른 재질이 사용되었다고 합니다. 그래서 하부를 타격하는 타건음이 상대적으로 덜 난다고 하네요. 기타 특징으로는 체리식 스테빌라이저, 스텝스 컬처 2 방식의 설계, 무한동시 입력, 1000Hz의 폴링 레이트 등이 있겠습니다. 솔직히 다들 타건 마려우시죠? 그럼 타건하러 가보시죠. 타건은 항상 일반 강하게 윤활 전과 후로 보여드리도록 하겠습니다. 이번에는 H1, T1 모두 보여드릴 테니까 영상 넘기기 있기 없기 없기.
자, 어떠셨나요? 정말 말이 안 나옵니다. 어떻게 기성품에서 이런 기감이 나올 수 있죠? 말도 안 됩니다. 우선 H1에 대해서 먼저 설명드릴게요. H1은 키압이 상당히 강합니다. 60g의 키압은 장시간 타건 시에는 확실히 부담스러울 수는 있는데요. 그렇다고 불필요한 저항 요소가 없는 편이라서 상당히 부드러운 느낌입니다. 접전부 찌걱임요? 없습니다. 스프링 잡음이요? 없습니다. 서걱임요? 없습니다. 그저 정말 부드러운 타건감에 누를 때와 올라올 때 압력이 굉장히 균일하게 느껴졌습니다. 한마디로 처음부터 끝까지 같은 압력으로 부드럽게 작동하는 스위치다 라고 말씀드릴 수 있겠고, 기본 팩토리 윤활이 되어져서 나오는 스위치인 만큼 상당히 정숙하고 마음에 들었습니다. 스위치 하부 하우징이 재질이 달라서 그런지는 모르겠지만 바닥을 치면서 나는 소리가 굉장히 정숙하게 들려져서 이 또한 저는 마음에 들었고요. T1의 경우에는 코랄축과 후아노 아이스블루의 느낌이 같이 있는 스위치라고 생각하시면 될 것 같습니다. 강한 걸림이 주는 매력과 다소 짧은 스템 꼬리 부분으로 들어가다 끝나는 홀리파한다와는 다르게 작동거리가 T1이 조금 더 깁니다. 그만큼 짧아진 스템 꼬리로 인해서 바닥 치는 소리는 많이 줄어들었지만 걸림이 코랄축과 비슷한 느낌이어서 굉장히 마음에 들었어요. 다만 T1 스위치의 단점 중에 하나는 접전부 소음이 있다는 부분인데, 아마 걸리면서 반발하는 과정에서 일부 튕기는 소음이 있지 않나 싶습니다. 하지만 윤활하고 나서는 크게 거슬리진 않아서 만약 찌걱이거나 걸리는 잡소리를 잡고 싶으시다면 간이 윤활이라도 진행해 주시는 것이 좋을 듯 합니다. 키압의 경우에는 H1이 상대적으로 강한 느낌이었고요. T1 같은 경우에는 걸리고 나면 탄력적인 느낌이라서 상대적으로 H1보다 약간 약한 느낌으로 느껴진 부분 참고해주시면 좋을 듯 합니다. 그리고 이거는 개인 취향이겠지만 저는 윤활을 슈퍼로브와 일부 키는 RX3 360으로 진행을 해줬는데요. 슈퍼로브 같은 경우에는 높은 피치에 가벼운 타건 느낌이라고 보시면 조금 더 먹먹한 느낌은 RX3라고 생각하시면 될 것 같습니다. 윤활제의 선택은 개인이 마음에 드는 걸로 선택하시는 걸로 해주시면 될 것 같네요. 스위치의 느낌은 이 정도로 말씀을 드리도록 하고요. 바디 울림에 대해서 말씀드리자면 확실히 순정 상태에서도 통울림은 없었습니다. 만약에 느껴지더라도 굉장히 미약한 수준이라서 자연스레 스위치에 바닥 치는 소리가 울리는 효과가 생기고, 그럼에도 거슬리는 부분이 있다면 합한 부분에 보강을 해주시면 되겠습니다만 굳이 안 하셔도 될 만큼 상당히 흡음은 잘 되어 있네요. 다만 한 가지 아쉬웠던 부분은 스테빌라이저인데요. 스테빌라이저는 공장 윤활 처리가 되어 있어서 철심 소리가 있거나 수평이 안 맞거나 하는 문제는 없었습니다. 후 처리가 되어 있어서 상당히 만족스러웠긴 한데요. 다만 보강판과의 유격이 조금 있어서 마스킹 테이프로 후 처리를 해주시는 것이 조금은 아쉬운 부분이긴 합니다. 물론 내가 직접 하면 된다지만 같은 부품으로 만든다면 그 정도 단차는 공장 측에서 잡아줬어야 하는데 조금은 아쉽긴 하네요. 사실 제 눈이 높은 거지 순정이 이 정도면 대박인 겁니다. 이런 제품이 79,000원? 돈 안 아깝습니다. 자, 그럼 CX87에 대해서도 총평 남겨야겠죠. 장점으로는 JWK에서 생산한 특주 스위치를 일반 대중들에게 알릴 수 있는 부분과 직접 접했을 때 키보드의 매력을 느끼기에 충분한 키보드였습니다. 그리고 무엇보다 보강판과 기판 사이에 흡음재가 내장되어 있어서 과장 조금 보태서 푸랄로처럼 단단하게 설계돼서 통울림을 획기적으로 잡았다는 부분이 칭찬의 박수를 아끼지 않고요. 유려하고 시인성 좋은 색상의 키캡으로 남성 여성 모두에게 사랑받을 수 있는 키보드입니다. 그리고 일반 패브릭 케이블보다 고급스러워 보이고 유연한 소재 파라코드 케이블이 적용돼서 마음에 들었고요. 무엇보다 C타입 분리형이라는 부분이 굉장히 마음에 드네요. 아쉬운 부분이라면 스테빌라이저가 보강판에 빡빡하게 끼워져 있었으면 하는 아쉬움이 있습니다. 이전 CY104 영상으로 보여드리면 이렇게 마스킹 테이프를 잘라서 끼워주는 방법으로 작업해주시면 완벽해지니까 시도해보시는 것도 좋을 듯 하네요. 솔직히 이 정도 퀄리티의 정가 99,000원이면 시세로 따지면 비싼 금액은 아닙니다. 거기다 이번에 사전 예약 구매로 2만원 할인된 79,000원으로 구매하실 수 있으니까 진지하게 고려해보시는 것을 권장드릴게요. 이건 여담이지만 나중에 이 키보드가 질렸을 때 디솔더링 해서 써도 거의 본전은 뽑는다고 생각하시면 될 것 같습니다. 원체 스위치의 가격이 비싸니까요. 자, 여기까지 CX87
JWK의 스위치가 적용된 굉장히 특별한 키보드였고요. 출시 전에 이렇게 시청자분들께 리뷰를 먼저 해드릴 수 있는 기회가 될 수 있어서 굉장히 좋았습니다. 앞으로 이런 특이한 리니어나 특이한 넌클릭 스위치가 적용된 제품들이 많이 나왔으면 좋겠네요. 뭐 일반인들은 리니어 하면 적축, 넌클릭하면 갈축 이 두 가지만 쓰니까 상당히 재미가 없거든요. 이런 굉장한 매력을 가진 키보드를 많이 출시해 주셨으면 좋겠습니다. 자, 여기까지 CX87 마무리 하겠고요. 여러분의 의견은 어떠신가요? 자유롭게 댓글 남겨주시고요. 구독자와 함께 크는 파출남 채널 항상 끝까지 시청해 주셔서 감사합니다. 저는 더욱더 찰진 리뷰로 찾아뵙도록 하겠습니다. 파출남이었습니다. 다음에 봐요. 바이 BYE.